নমস্কার গিরিগিথানি, আজির পৌ হুনিক। হরিনগর মহাসভার সংস্কৃতি পরিষদ সংগঠনর সংস্কৃতি মেল পাথারকান্দি মাটিত গেলগা ইংরেজির 25-26 ফেব্রুয়ারিত অয়া গেলগা হারৌপার মেলে লয়া লয়াত্ত সমাজর মানু পারিলুগ অসি, ঔহান চেইলে ঙকরানি অইসে নিঙর গিরিগিথানিরে। আরাক আগদে বারো হরিনগর মহাসভার আসাম রাজ্য কমিটির সভাপতি মাপু অরুণ সিংহর গজে অভিযোগ আহিসে গিরকে চামচার মাতুং ইলইয়া গুন্ডামিত নামিল এহানলো। হুরহুরকাং নাইলেও মহাসভার সিবেয়ে তরুণ গিরকরে মাপুগ করে সিকিয়াগো না নিংকরতারাহান না গিরকরে চামচাই জিংলাহান, জাতিলাহান। রাজ্য কমিটির মাপুগ অইলেতে কিতা অইব? ক্ষমতা চামচারাং নিয়াম বুলিল আহান, চামচাই নাংকরে দিলা সাত সমাজরে। তরুণ সিংহ আহিলে হরিনগর মহাসভা রাজ্য কমিটির তরুণর মাতুং ইলয়া জিলকেইতই বুলতে আজি আহি জিপানিদে ইথেইগ দিল উতাও মহাসভার খলপাংপার কাদাউগলো ঠৌরাং লাংকরিয়া। তেইপাং মানু তরুণ গোষ্ঠী মহাসভার বৈতরণীহান কুঙ্গই লালকরতই এহান হারপা পারানি চিলসে। আজির খেলতামে কিতাপারা তরুণ গিরকে কুনগরে বার্তন দিলেই কৌলি জরমর, তরুণর বার্তন পেয়া কুনগ সভাত যৌবনিত আহিতারাহান অইলে উগর অপমান অইতই এহান লেপ্পাহান। পাথারকান্দিত অইল মহাসভার সংস্কৃতি পরিষদর মেল সাক্ষী অইয়া থাইল মুঙেদে তরুণর খুটাকারানিরকা। তেইপাং মানে বার্তন করলে অতিথির আদর অনাউহান ঔনাহান। মহাসভার সংস্কৃতি পরিষদর মেল পাথারকান্দিত অয়া গেলগা ফামে বিএমওয়াইবি সংগঠনর মাপু গিরকরে বার্তন দিয়া ডাহিয়া ষড়যন্ত্র জুতিয়া মাঙ্গানা য়ারি আহানরে ঠালগ করে দিয়া পুরানা কান্তিকালাপ মিটানি বুলিল এহান নিয়াম তিকপিল চরিত্রহান বুলিয়া সমাজে মাত্তারা। যেগইও করেসি, তেইপাং মানুর কামহানতে না করেসি, উতাও সমাজরে, সমাজর গাঠির দন খম করিয়া সমাজেত্ত রূপা হাবি, রূপা হরিকইয়া মেলহান জুতেসিয়ান হানতে থক থাক চৌহাত অইয়া অতিথির গজে মিনাম পাতালো টটরানি থক নাইসিল বুলিয়া সমাজর নানান মহলেত্ত য়ারু করিয়া ফুকারিয়া মাত্তারা। চামচাই চামচার কাম করতাই ঔহান ঔনাহান। উতা বুলিয়া বিএমওয়াইবির মাপু গিরকে মহাসভার লেইসৌ না জানি এহানরে চেতক দরিয়া সানানি নামনার মহাসভার কুকর্ম চেলঠামি সমাজে দীর্ঘ 20 বছরেত্ত পেলকো হারপেয়া আহিতারা। নোয়া করে মাতিলতা কিত্তাও নেই সমাজরে মহাসভার কুকর্ম চেলঠামিল। মহাসভার জরমকার স্বভাবত গুণহান নিজরে, নিজর গরর মানুয়ে যেতাও করকা চুম, তানু যেহানলো আটে পারতাই উহানেই সংস্কৃতিহান, উহানেই জাতর লেপকরাহান, নিংকরতারাহান। বাস্তবে তানুর লেপকরা হিসাগাছর তুল্য মান্না অক আন্নাক। মাতলে নারা লইবাং মহাসভার ক্ষয়তুগ হুকানির কারণহান, মহাসভাত সংবিধান থাইয়াও অনুশাসন বুলিয়া কিত্তাও নেই। মহাসভার সংস্কৃতি পরিষদর মেলর ফটো চেইলে নাঙনি। ধন্যবাদ গিরিগিথানি।